안녕하세요, 송간의TV입니다. 오늘은 며칠 전에 저희가 소개해드렸던 빅토리캠프의 기빙트리 스퀘어 스테인레스 버전의 이제 불을 피워볼 건데요. 장작모드와 펠릿모드에서 어떤 불 모양을 보여주는지 보여드리도록 하겠습니다. 불을 피우기 전에 기빙트리 스퀘어에 대한 간단한 조작 방법을 알려드리도록 하겠습니다. 난로 상단에 에어커튼 조작부가 있습니다. 에어커튼 양쪽에 볼트를 풀러서 에어커튼을 열고 닫을 수 있습니다. 장작 모드에서는 에어커튼을 선택적으로 열거나 닫으시면 되고요. 펠릿 모드에서는 반드시 에어커튼을 닫아 주셔야 합니다. 그 다음 제서랍 아래에 장착되어 있는 급기 조절입니다. 멀티 툴을 이용을 해서 제서랍 아래의 급기 조절부를 당기거나 밀어서 급기를 조절할 수가 있습니다. 기빙트리 스퀘어는 이 급기 조절부 하나로 연소실 하부의 1차 급기하고 연소실 내부 벽면의 2차 연소 급기를 모두 조절할 수 있습니다. 급기 조절부를 앞으로 이제 최대한 당기면 1차 급기하고 2차 급기가 모두 개방이 되고요. 급기 조절부를 안쪽으로 최대한 밀면 1차 급기하고 2차 급기가 모두 닫히게 됩니다. 급기 조절부를 이 중간에 표시선까지만 당기면 1차 급기는 닫히고 2차 급기는 열리게 됩니다. 마찬가지로 장작을 태울 때는 이제 급기를 조절하면서 선택적으로 사용을 할 수가 있는데요. 펠릿 연소기를 사용할 때는 급기 조절부를 모두 밀어서 이 급기를 완전히 닫은 다음에 기미를 유지해 주셔야 합니다. 그 다음은 화구문에 대해서 설명을 드리겠습니다. 기빙트리 스퀘어의 도어는 반대쪽 불보기 창하고 위치를 바꿀 수가 있어요. 그래서 사용자 선택에 따라서 좌측, 우측, 그리고 앞쪽으로 열릴 건지 뒤쪽으로 열릴 건지 모두 선택을 할 수가 있습니다. 저는 오른쪽에서 앞쪽으로 열리는 게 편할 것 같아 가지고요, 위치를 바꿔서 달았습니다. 그리고 화구문의 잠금 장치는 위아래 두 개가 있는데요, 멀티 툴을 이용을 해서 열고 닫을 수가 있습니다. 저는 이제 저희 카페 회원분께서 선물을 해주셔가지고요, 별도 손잡이를 달아서 사용해 봤습니다. 자, 그러면 설명은 이제 여기서 멈추고 기빙트리 스퀘어의 이제 불 모양을 보여드릴 건데요. 장작 모드랑 펠릿 모드랑 어떤 모습의 불을 보여주는지 잘 감상해 주시고요. 아직 사전 예약 구매를 진행하고 있으니까요, 많은 참여 부탁드립니다. 감사합니다.